สวัสดีครับนักเรียนพบกับครูสวัสดิ์อีกนะครับพบกับเมกะโกงม .2 ยูนิต6ครับเมกะโกงม .2 ยูนิต6 How was the show นะครับนักเรียนอย่าลืมแนะนำเพื่อนให้ด้วยนะครับกดไลค์กด Subscribe เพื่อติดตาม YouTube ชุดนี้ด้วยนะครับกดแชร์ให้ด้วยนะครับเพื่อเพื่อนฝูงจะได้ทราบนะครับว่ามี YouTube ชุดนี้ครับเราจะเริ่มกันนะครับนี่ก็โกล2ครับยูนิต6 How was the show How was the show show ก็คือการแสดงนะครับการแสดงเป็นอย่างไรบ้าง How was ครับเป็น past tense นะครับ Listen and discuss ลองฟังแล้วลองคุยดูนะครับเขาบอก Here are the list of last weekend's event เป็นเหตุการณ์ที่เกิดเมื่อสุดสัปดาห์ที่แล้วครับ in the city ในเมืองครับ Which one interests you why มีสิ่งไหนที่ทำให้คุณสนใจบ้างนะครับทำไมเรามาฟังดูครับว่ามันมีกิจกรรมอะไรบ้างครับ1 Listen and discussThe What's On Entertainment Guide. Pick the dates you would like to see the show. Search for tickets by date range. MM, DD, YYY. Rock Concert. The Five Aces. Performing traditional and contemporary rock. Bellevue Park. July 3rd, 9 p.m. Tickets from $30.Classical Concert. The Beethoven Experience. City Philharmonic Orchestra. Violinist, Kim Piao. Conductor, Wolfgang von Stein. Convention Center. July 5th through 8th. 8 p.m. Tickets at $25, $50, $75. Traveling Exhibit. Museum of Ancient History.The Terracotta Warriors of Xi'an, China. Life-size clay statues of soldiers and horses. July 9 through 29. Hours, 8 a.m. to 6 p.m. Closed Mondays. Special discount for school groups. Play. Life is a Ride. Comedy, extremely funny, with Ryan Williams and Emily Kramer.Odeon Theater. Performances, Monday to Saturday, 8 p.m. Online reservations, www.ticketweb.netx. อันนี้เป็นโฆษณาที่อยู่ในอินเทอร์เน็ตนะครับลองสังเกตดูให้ดีหน้าจอคอมนะครับ What's on มีอะไรบ้างนะครับ Entertainment Guide ที่เป็น entertainment guide นะครับอันนี้เป็น rock concert นะครับลองดูนะครับอันนี้เป็น classical concert เป็นคอนเสิร์ตคลาสสิกครับไปฟังเพลงของบีโธเฟนนะครับอันนี้ traveling exhibit เป็นการนิทรรศการที่มีการขนมาให้ดูนะครับเป็นนิทรรศการการเดินทางมาให้ดูเป็น museum นะครับที่พิพิธภัณฑ์ครับ play นี้เป็นการเป็นละครนะครับเป็นละครเพลย์เป็นละครนะครับบอกสถานที่บอกราคาบอกวันเดือนที่มีการแสดงทั้งหมดจะมีรับของราคาบอกนะครับวิธีการจองอะไรต่างๆต่อนะครับ All kind of sound นะครับฟังดูก่อนนะครับเดี๋ยวอธิบายให้ฟัง All kinds of sounds Latin A taste of salsa Caribbean club R&B Rhythm and blues The R&B brothers Hall of Fame
Reggae. Jamaican Sunshine. The Island Restaurant. Jazz. King's Trio. Underground Club. Country. Wilbur Keaton. Heart of Texas Restaurant. Rap. Hip Hop. Cool Cat. Silver Dome. What did you do on the weekend, Mia? I went dancing at the Caribbean Club. What was it like? It was fabulous. นะครับอันนี้เป็นกิจกรรมนะครับเป็นกิจกรรมของดนตรีชนิดต่างๆนะครับลาติน R&B เรกเก้อันนี้แจ๊สอันนี้คันทรีอันนี้แรปฮิปฮอปนะครับนี่ก็เขาถามว่าทำอะไรมาตอนวันหยุดอันนี้เมียนะครับนี่ไป dancing in the Caribbean club what was it like เป็นยังไงบ้าง it was fabulous เยี่ยมเลยนะครับดีมากแสดงว่าชอบครับต่อนะครับ mark the event that don't related to music ดูเหตุการณ์ที่ไม่ใช่ดนตรี2ครับ comprehension answer the question ตอบคำถามครับข้อ1 where can you hear classical music จะได้ฟังที่ไหนครับ classical music นี่ครับ classical music ครับ Terracotta Warrior X China นะ Live in the Right นะครับข้อ2ครับ where can you learn about history Live in the Right ในรู้เกี่ยวกับประวัติศาสตร์ข้อ3ครับ where didMia go on Wednesday on weekend นะครับ Mia ไปที่ไหนครับวันหยุด Caribbean Club นะครับ What was the Caribbean Club เป็นยังไงบ้าง It was fabulous เยี่ยมเลยนะครับฟังก่อนนะครับเป็นงานกลุ่มเป็นงานคู่ครับ 2 pair work A.What kind of music do you prefer? I like Latin music best. B. What did you do last Friday night? I went to the theater. I saw Life is a Ride. How was it? It was funny. I laughed through the whole play. นะครับ ขอถามมาเรื่องที่กิจกรรมที่ไปทำไปดูนะครับชอบดนตรีแบบไหนอันนี้บอกชอบแบบลาตินนะครับนี่ว่ามันคือมันสุขทำอะไรก็ไปที่เธียเตอร์นะครับไปดู Life in the Right เป็นยังไงมาก It was funny ตลก Laugh through the whole play หัวเราะทั้งเรื่องเลยครับดูไวยากรณ์ครับ Simple past tense ของ verb to be ครับ verb to be ธรรมดาที่เรารู้จักจะมี is am are ใช่ไหมครับแต่ในที่นี้จะเป็น was กับ were นะครับwas นี่อันไหนที่เคยใช้ is ใช้ am นะครับอันไหนที่เคยใช้ is am ก็ใช้ was แทนครับอันไหนใช้ are ประธานไหนที่ใช้ are ก็เปลี่ยนเป็น were แทนอันนี้ไม่ยากครับในการทำเป็นคำถามปฏิเสธก็เอา was หรือ were นั่นนะไปใช้ได้เลยนะครับมาดูครับ affirmation question นะครับเป็นการถามคำถามครับ how was the show งานแสดงเป็นยังไงมั่ง it was good นะฮะผ่านมาแล้วทั้งหมดนะครับเป็นอดีตครับIt wasn't good อันนี้ไม่ดีเป็นปฏิเสธครับ How was the singer นักร้องเป็นยังไงมั่ง He or she ก็ได้นะครับแล้วแต่ผู้หญิงผู้ชาย Was great เยี่ยมเลย She wasn't great ไม่ดีเลย What was the band like band แปลว่าวงดนตรีนะครับดนตรีเป็นยังไงมั่ง They were very good ดีมากเลย They weren't very good ไม่ดีเลยอันนี้ต่อ Yes no question นะครับเป็นคำถามครับ Was the game exciting? เกมเป็นไงบ้างการแข่งขันดีไหม Yes it was ดี No it wasn't ไม่ดีครับ Were the player good? นักแสดงดีไหม Yes they were No they weren't นะครับถ้าดีก็ Yes they were ถ้าไม่ดีก็ No they weren't นะครับอย่าลืมมี not ด้วยนะครับ No ต้องมี not นะครับ Past tense กับ verb to be ก็มี2ตัวครับ Was กับ were เท่านั้นเองนะครับอันไหนใช้ is ใช้ am ก็เปลี่ยนเป็น was ครับอันไหนใช้ are เปลี่ยนเป็น were ครับไม่ยากครับต
่อนะครับอันนี้ simple past tense นะครับเป็นอดีตครับอดีตเป็นอดีตการนะครับอดีตการเนี่ยกริยาต้องเปลี่ยนเป็นช่อง2นะครับ verb ช่อง2มี2แบบก็คือแบบที่เป็น regular กับ irregular verbregular verb ก็คือ verb ที่เป็นไปตามกฎครับเมื่อเป็นช่อง2มันจะเติม ed นะครับแต่ irregular verb ก็คือ verb ที่ไม่เป็นไปตามกฎครับก็คือเมื่อเป็นช่อง2มันจะไม่เติม ed ครับมันอาจจะเป็นอย่างอื่นนะครับคือไม่ทำอะไรเลยก็ได้ในบางตัวนะครับหรือบางตัวจะเปลี่ยนรูปไปอันนี้ให้เราก็ต้องท่องจำเก็บนะครับเพราะฉะนั้นกริยา3ช่องมันจะมี2ชุดนะครับเติม ed กับเปลี่ยนรูปนะครับชุดเปลี่ยนรูปนักเรียนควรท่องจำเก็บนะครับ past tense นะครับ past tense เราจะใช้ did มาเป็นตัวช่วยนะครับในเมื่อเป็นประโยคคำถามหรือปฏิเสธนะครับมาดูครับเป็นประโยคคำถามว่า what did you do on last Wednesday did นะฮะเอา did มาช่วยนี่เป็นกริยาช่วยเอา did มาช่วยเมื่อมี did แล้ว verb แท้ถ้าเป็นรูปช่อง1นะครับดูครับ What did you do last weekend นะครับใช้ดูแล้วนี่ช่องหนึ่งครับความเป็นอดีตอยู่ที่ did นะครับ I stayed home ทำอะไรครับ I stayed home เห็นเติม ed ไหมครับ stay ตัวนี้แปลอาศัยพักอยู่นะครับอยู่บ้านนะครับอยู่บ้านนี่เป็นอดีตครับเติม ed I didn't stay home อันนี้เป็นปฏิเสธก็ didn't แล้ว stay ก็ไม่ต้องมี ed นะครับความเป็นอดีตอยู่ที่ตัวแรกนี้แล้วนะครับ Where didThey go on Saturday. พวกเขาไปที่ไหนกันเหรอ And did นี่แล้ว go เป็น verb ช่องหนึ่งนะครับ They went to the beach. ไปชายทะเลครับ go went ก่อนนะครับช่องสองครับนี่อยู่ในชุดเปลี่ยนรูปนะครับ irregular verb ครับ They didn't go to the beach. อันนี้เป็นปฏิเสธครับอันนี้ปฏิเสธแล้ว verb แท้ช่องหนึ่งธรรมดานะครับ Yes no question นะครับ Did you like the show? คุณชอบไหมYes, I did. ถามอยู่ต่อไปนะครับจะ I, you, they, he, she, it ใช้เหมือนกันหมดเลยนะครับใช้ did อย่างเดียวเลยนะครับ No, I didn't. No, he didn't. No, they didn't. นะครับก็บอกว่า regular past tense นะครับก็คือ verb ที่เมื่อเป็น past tense จะเติม ed ครับ in affirmative ในประโยคบอกเล่าครับ Most English verb are regularกริยาของภาษาอังกฤษส่วนใหญ่แล้วเป็น regular นะครับก็คือเติม ed เมื่อเป็นช่อง2และช่อง3ครับนะครับมีเพียงบางตัวเท่านั้นนะครับที่เป็น irregular verb อย่างเช่น buy bought buy ซื้อแล้วก็ bought นะครับ come came มาครับดู did ที่ช่อง2นะอดีตนะครับอดีตทั้งหมดนะครับนี่เปลี่ยนรูปครับ drink drank drive droveEat, ate, นะครับ feel, felt, fly, flew, bin นะครับ get, got, ได้รับ give, gave, ให้ครับ go, went, ไป have, had, มีนะครับ know, knew, รู้จัก leave, left, ออกจากนะครับ make, met, ทำนะฮะช่อง2เปลี่ยนรูปนะครับต้องท่องนะครับ meet, met, พบ right, road, ขี่ครับ see, saw, เห็นSleep, slept, นอนหลับครับ Spend, spent, ใช้จ่ายนะครับ Swim, swam, ว่ายน้ำ Take, took, พาไปนะครับ Win, won, ชนะครับ Write, wrote, ช่อง2นะครับเป็นแปลว่าเขียนครับมีอยู่ที่หน้า133นะครับกริยาช่อง2ที่มีการเปลี่ยนรูปนักเรียนคนท่องให้ได้นะครับหน้า133ของนักเรียนนะครับต่อนะครับเติม verb to be ที่เป็น past tense ให้ถูกต้องนะครับก็ดูประธานนั่นเองใช่ไหมครับอันไหนเคยใช้ is ใช้ am ก็เปลี่ยนเป็น was ครับอันไหนใช้ are ก็เปลี่ยนเป็น were หาประธานให้เจอครับ Where was the soccer game? It was at Liberty Stadium. They really were much better ดีกว่ามากๆแล้ว Where were you on Friday night?I was at the movie. What was the film like? The film นี่เป็นเอกพจน์นะครับจะให้ was ครับ It was a horror movie. เป็นหนังน่ากลัวครับ It was scary นะครับน่าสยดสยองน่ากลัวมาก How was the exhibit? Exhibit แปลว่าการแสดงการพวกนิทรรศการนะครับเป็นเอกพจน์ใช้ was ครับ
It was very interesting. It was. But the lines, พหูพจน์นะครับ lines, แถวครับหลายแถวครับ polyglot word ครับ very long, ยาวมากครับ Copy, complete the conversation. Use the past tense of the verb in parentheses. เอากริยาที่ให้มาเปลี่ยนให้เป็นช่องสอเป็นให้เป็นอดีตนะครับลองเติมดูครับ นี่ลองเติมแล้วมาดูเฉลยนะครับลองทำเองก่อนแล้วมาดูเฉลยที่หลังครับ Where did you go? เป็นคำถามก็ใช้ did กับ go ครับ I went ครับนี่เป็นประโยคบอกเล่าก็ต้องใช้เว้นคำถามครับ many people ต้องเป็น were นะครับ yes it was it was ครับนี่คำถามครับ did the rockers play ครับ yes they played เติม ed นะครับ all the new song did you like the show yesไลท์ไลท์เติมดีนะครับเพราะว่าชอบมากอันนี้ก็เหมือนกันนะครับ back to the past was wanted happened go เป็น went นะครับบอกเล่า he was ครับ professor นี่เอกพจน์ was it was ครับsparks saw see saw นะครับ didn't have เป็นปฏิเสธครับ did know ไม่รู้จักนะครับเป็นปฏิเสธครับ have เป็น had นะครับคำถามครับ didn't he do ครับต่อนะครับลองฟังนะครับดีหรือไม่ดี 4. Listening. Listen to the radio reviews. Are they good or bad? Mark the correct column. Here is our weekly roundup of the weekend's entertainment in our town. Did you miss anything good? Listen to our reporter's opinions. Here's our sports reporter, John Everett.The tickets were expensive for an important soccer game between the Rovers and the Blues, and I don't think people got their money's worth. The game was very slow, and I thought that the players weren't very professional and that they didn't play very hard. The teams were out for an afternoon jog. Also, the referee was terrible. He stopped the play for every little thing.The final score was 1-0 for the Rovers. And now our music reporter, Petra Nelson. There were over 5,000 people at Evergreen. There were people in trees, people on benches. There were people everywhere. Fans expected the Pickles to play their popular hit songs, but they didn't. They played for one another and not for the public.I am a Pickles fan, and I didn't like it. I talked to several people, and they all had the same opinion. Fans were really disappointed. And now our cultural events reporter, Leonard Appleton. The Modern Art Museum gathered works of artists from many countries for its new exhibit. For example, there were keys, a microwave oven, a mirror,a toothbrush, and a refrigerator. Each item was in a separate glass box. The items reminded me of my kitchen. And that's where you need to stay. Stay home. Don't go to this exhibit. And now our movie reporter, Rena Redman. This weekend's new movie was Sweet Tooth. I never laughed so much at a film.It was very funny. I think this is the best comedy in years. Brenda Kelly and Ron Malone are great together. The plot of the film was simple. Thieves stole Brenda's family's secret recipe for cookies.
The cookies were famous around the world, and Brenda needed to get the recipe back. Brenda started to look for the thieves. Soon she met Ron, who wanted to help her with her problem. There was a very funny chase scene in the amusement park that had me in tears of laughter. You have to see this movie. คือหลังเรียนฟังจบแต่ละเรื่องนั่นเรียนก็ต้องคิดสรุปนะครับว่าจะดีหรือไม่ดีนะครับแล้วก็ติ๊กไปนะครับโอเคนะครับลองมาดูเฉลยนะครับอันนี้แบดนะครับ2ก็แบดนะครับ3ก็แบด4กู๊ดนะครับ ต่อนะครับอันนี้การออกเสียง past tense ครับ ed ลงท้ายออก3ได้3แบบนะครับออกเป็นเสียง t เสียง d กับเสียง s นะครับลองมาออกเสียงฟังแล้วออกเสียงตามนะครับ5 pronunciation listen to the pronunciation of the past tense endings then practice liked missedWatched. Played. Happened. Jogged. Visited. Needed. Invited. ครับลองฝึกออกเสียงดูนะครับออกเสียง S นี่จะมี2เสียงท้ายครับคือเสียง T กับเสียง D นะครับถึงทีก็ดีแล้วถ้าเติมอีดีก็เป็นออกเสียงเอ็ดนะครับแต่เท็ดหรือเด็ดก็แล้วแต่ครับต่อนะครับ Rare about special show performance and game อยู่ไอเทนที่คุณไปดูมาครับเป็นยังไงบ้างลองเขียนดูนะครับชอบไม่ชอบดีไม่ดีครับ conversation เป็นการสนทนาระหว่างมาริลีนกับแดนนี่นะครับ ลองฟังดูครับ7. Conversation. Where were you last night? I called you several times and left messages on your voicemail. I was at the movies and my cell phone was turned off. That's too bad. I had invitations for the opening of Eruption, the new disco. You did? Oh, I wanted to go so much. What was it like?Fantastic! The place is really awesome. It was like the inside of a volcano. There was colored smoke on the dance floor, and lights made the walls look like they were red-hot lava. And there was a great show. The music was terrific, and the special effects were out of this world. I'm so sorry I missed it. Maybe we can go next weekend.Yeah, you can invite me anytime. ครับก็คุยกันนะครับว่าวันหยุดไปทำอะไรบ้างนะครับผู้ชายเขาไปดูหนังครับส่วนผู้หญิงก็ไปที่มีการแสดงดนตรีครับโทรหาแต่ว่าโทรศัพท์ปิดนะครับเพราะดูหนังอยู่ไปดูการแสดงมาลาลีนะผู้หญิงไปดูการแสดงดนตรีครับชอบมากนะครับวันหน้าไม่พลาดนะครับผู้หญิงก็บอกเชิญเขาได้เลยเขาชอบอยู่แล้วนี่สรุปนะครับมาดูเกิดการสนทนา How was Dan where was Danny ไปที่ไหนครับไปดูหนังครับ Why did Biden he get Marilyn message ทำไมไม่ได้รับข้อความครับโทรศัพท์ปิดครับ Why did Marilyn call โทรทำไมครับได้รับเชิญในงานเปิดดิสโก้ใหม่ครับดิสโก้ก็คือสถานที่ที่เปิดเพลงแล้วให้เต้นนะครับสมัยก่อนมีนะครับเดี๋ยวนี้ไม่มีแล้วนะครับอาจจะมีพวกร้านอาหารที่มีดนตรีแต่อันนี้ก็จะมีดนตรีอย่างเดียวนะครับข้อ 4 What was the disco like disco เป็นยังไงบ้าง
Fantastic เยี่ยมเลยครับแสดงว่าชอบฮ่าฮ่า What was the show like การแสดงเป็นยังไง It was great เยี่ยมครับข้อ 6 Does Marlene want to go back อยากไปอีกไหมอยากครับ Yes she does Find out from your classmates หาเพื่อนในห้องนะครับ What they did on the weekend พวกเขาทำอะไรบ้างเมื่อวันหยุดที่แล้วครับไฟซัมอันนี้หาชื่อคนนะครับหาคนที่อยู่บ้านเรียนอ่านหนังสือเยอะคุกมีลก็คือคนที่ปรุงอาหาร play a sport คนที่ไปเล่นกีฬา went to a museum คนที่ไปพิพิธภัณฑ์ went to a movie คนที่ไปดูหนังก็ถามเขาว่าใครและเสร็จแล้วก็เอาชื่อมาใส่นะครับนี่แกกันลาครับ Did you ever go to an interesting disco? What was it like? เคยไปดิสโก้ไหมครับเป็นไง Did you ever go to the rock concert? ไปเคยไปดูคอนเสิร์ตร็อกไหม What was it like? เป็นยังไงมั่ง Did you ever see an interesting movie? เคยไปดูหนังที่น่าสนใจไหม What was it about? เกี่ยวกับอะไร Did you ever go to an exhibit? นิทรรศการนะครับเคยไปไหม What did you see เจออะไรมั่ง What entertainment is going to on in your town มีการกิจกรรมเพื่อความสนุกสนานอะไรบ้างในเมืองเราในสุดสัปดาห์นี้ Reading ครับก่อนอ่าน Did you ever hear about Terracotta Warrior of Siam China เคยได้ยินนี้ไหมก็คือกองทัพของกษัตริย์จีนนะครับที่ถูกฝังอยู่นะครับเป็นดินเผา What do you know about them เรามาดูเนื้อเรื่องนะครับนี่ครับ The Terracotta Warrior ครับลองฟังดูนะครับ 9 readingThe Terracotta Warriors. Chinese workers first discovered the amazing Terracotta Warriors accidentally when they were digging a well in 1974. Then, archaeologists began to dig at the site and found sculptures of 6,000 soldiers made of terracotta clay. These soldiers stood around the tomb of Emperor Qin. Before the time of Emperor Qin, 221 to 210 BCE, the Chinese buried slaves and soldiers with their rulers. The slaves and soldiers accompanied their masters into the next life to help and protect them. This burial tradition ended with Emperor Qin. He substituted a clay army for a human one. The soldiers in his tomb were life-size statues of warriors who were dressed and ready for battle.The warriors carried spears and other combat weapons. Each one wore an army uniform that showed the soldier's rank and that was painted red or green. Some also wore brown or black armor. There were different types of warriors, including archers, infantry, and charioteers. The faces of the soldiers were all different, and each face had a unique expression.The head and hands of the soldiers were removable. The artist designed and painted these pieces of the body separately in order to make each soldier look different. Even the statues of horses had different poses. The height of the normal soldiers ranges from 5 feet 8 inches, 1.7 meters, to 6 feet 2.5 inches, 1.9 meters.Those that rode the chariots were 6 feet 2.5 inches, 1.9 meters. The commanders were the tallest of all the soldiers. They stood 6 feet 5 inches, 1.95 meters. The height represented the different degree of importance of the soldiers. The clay figures from the tomb show the high quality of ancient Chinese art.And they give people today a first-hand glimpse of life at that time. เป็นหลุมฝังศพของกษัตริย์นะครับ
มีการฝังตุ๊กตาดินเผานะครับของทหารของกองทัพไปเลยนะเป็นกองทัพเลยนะครับมีทหารที่มีความสูงต่างๆกันก็เป็นไปตามตำแหน่งความสำคัญนะครับนะอันนี้ก็เป็นเขาฝังเอาไว้เพื่อหวังที่จะให้ไปเป็นคนรับใช้ในภพหน้าด้วยนะครับก็เป็นหลุมฝังศพในจีนนะครับหลุมฝังศพกษัตริย์ของจีนนะครับของจักรพรรดิจีนนะครับชื่อควินในปีก่อนคริสต์ศักราชนะครับปี221ถึง210นะครับ ที่หลุมฝังศพนะครับก็เป็นการค้นพบขุดเจอตอนที่จะทำกำแพงนะครับต่อนะครับ When did worker discover the status the statue นะครับพบเมื่อไหร่1974ครับ How many soldiers were there มีกี่คนครับทหาร 6,000 ครับ Were there the statue and why did the ancient Chinese put them there ทำไมถึงอยู่ที่นั่นนะฝังเอาไว้เพื่ออะไรครับฝังไว้รอบหลุมศพของจักรพรรดิควินนะครับเพื่อคอยช่วยเหลือและปกป้องข้อ 4 Describe the soldier in your own words ทหารนะครับอธิบายทหารความจริงทหารแต่ละคนนี่ต่างกันนะครับตามเนื้อเรื่องนะครับสีหน้าท่าทางอะไรต่างๆแต่ละคนจะมีการแสดงที่แสดงสีหน้าอารมณ์ที่ต่างกันมากความสูงก็ต่างกันนะครับอาวุธอะไรต่างๆต่างกันหมด Did you know about an interesting archaeological finding เคยรู้เกี่ยวกับการค้นพบทางโบราณคดีนะครับเคยทราบอะไรบ้างไหมนะครับตอบแล้วลองเล่าสู่กันฟังครับการค้นพบทางโบราณคดีก็คือเป็นเรื่องเก่าๆสิ่งค้นพบเก่าๆนะครับวัตถุโบราณอะไรต่างๆนะครับโปรเจกต์ครับเช็คออนเดอะวีคเอนด์อีเวนต์ลองดูว่าเหตุการณ์ที่สัปดาห์ที่ผ่านมาในประเทศเราในเมืองเรานะครับมีอะไรเกิดขึ้นบ้างลองทำโบชัวดูนะครับแล้วพรีเซนต์โบชัวกับให้ห้องได้รู้จักนะครับเป็นกิจกรรมอะไรที่มีเกิดขึ้นในบ้านเรานะครับในเมืองเราก็ได้นะครับ ยูนิต6นะครับก็คงมีอยู่เท่านี้นะครับเป็นจุดหนักก็คือไวยากรณ์เรื่อง past tense นะครับนักเรียนต้องไปดูให้ดีด้วยนะครับเวิร์บช่อง2นักเรียนต้องท่องนะครับโดยเฉพาะจริงๆชุดที่เปลี่ยนรูปนะครับชุดที่เปลี่ยนรูปนักเรียนต้องท่องเก็บไว้นะครับเก็บไว้ใช้อย่าไปเดาเติมดีทุกตัวไม่ได้นะครับนักเรียนครับยูนิต6คงแค่นี้นะครับนักเรียนอย่าลืมกดไลค์และ subscribe ให้ด้วยนะครับนักเรียนไม่เข้าใจหรือต้องการจะถามอะไรนักเรียนสามารถที่ใส่ไว้ในคอมเมนต์ข้างล่างของ YouTube ได้นะครับอย่าลืมกดไลค์ Subscribe และกดแชร์ให้ด้วยขอบคุณมากๆครับสวัสดีครับ